ขอเจริญปอนมายังศรัทธาญาติโยมต้านสาธุชนตังหลาย ศรัทธาญาติโยมตี้อยู่ต่างบ้านต่างจอง ตี้ได้เปิดเครื่องฮับฟังรายก๋านวิทยุก็ดี ตลอดเถิงได้เปิดเฟซบุ๊ก ดูเฟซไลฟ์ ดูก๋านไลฟ์สดของอาตมาภาพก็ดี ในรายก๋านหัวข้อจื้อว่า สาระธรรมกำเมืองสัปปะเรื่องล้านนา อันเป๋นสาระธรรมต่างๆ ขององค์พระสัมมาสัมพุทธเจ้า ทางสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมแห่งนี้ ศรัทธาญาติโยมต้านสาธุชนตังหลาย สามารถติดต๋ามฮับฟังได้ทางวิทยุเนาะ ทางวิทยุก็ดี ทางไลฟ์สดก็ดี ซึ่งดำเนินรายก๋านโดยอาตมาภาพเก่ากับผม พระปลัดธันวา สิริรัตนเมธี เลขานุการเจ้าคณะตำบลหายา วัดธาตุคำ อำเภอเมือง จังหวัดเจียงใหม่ อยู่ตี้ประตู๋เจียงใหม่เน่อ ศรัทธาญาติโยมตังหลาย เบอร์โทรศัพท์ 065 856 8556 065 856 8556 เน่อ จะได้เอากำสวด กำสั่ง กำสอน ตลอดเถิงกำเทศน์ ได้มาเทศน์หื้อศรัทธาฟัง ได้มาอู้มาจ๋าหื้อธรรมบรรณาการแก่ศรัทธาได้ฟัง ก่อนตี้ศรัทธาจะได้เข้าหลับเข้านอน เมื่ออาทิตย์แล้ว อาทิตย์ตี้ผ่านมา อาตมาภาพบ่ได้มาออกรายก๋าน ด้วยเหตุว่ามีกิจนิมนต์ด่วน มีกิจนิมนต์ตี้อำเภอฝาง อำเภอฝาง วัดศรีมงคล ศรีมงคลสันทราย อำเภอฝาง จังหวัดเชียงใหม่ ก็ต้องเดินทางไป เดินทางไปตั้งแต่ 4 5 โมงไปเถิงนู่นก็ประมาณ 2 ทุ่ม 3 ทุ่ม พอสวดเสร็จ สวดมนต์เสร็จกลับมาเถิงเจียงใหม่ ใจ๊ระยะเวลาเถิงประมาณตี 2 กว่า ก็จึงบ่ได้มาออกรายก๋าน ซึ่งค่ำคืนนี้อาตมาภาพได้มาออกรายก๋านสาระธรรมกำเมืองสัปปะเรื่องล้านนา อย่างตี้ได้อู้ได้เอ่ยหื้อศรัทธาญาติโยมตังหลายได้ฟังเนาะ ว่า เออ เถิงก๋านเข้าพรรษา เถิงกาละเข้าพรรษาแล้ว อาตมาภาพจะได้น้อมนำธรรมะ อันเป๋นธรรม พระธรรมเทศนาขององค์พระสัมมาสัมพุทธเจ้า ได้มาเทศน์ มาสวดหื้อศรัทธาได้ฟัง เทศน์แล้วก็จะสรุปเนื้อเรื่องหื้อฟัง สรุปเนื้อเรื่องแล้วปุ๊บก็จะยกเอาธรรมะตี้อยู่ในธรรมนั้น หื้อศรัทธาได้ฟัง ได้ความฮู้ ได้ก่อเกิดสติปัญญาว่า เออ ธรรมแต่ละอย่างแต่ละอย่างของพุทธเจ้า หรือว่าของคนสมัยเก่าสมัยโบราณเนี่ย เปิ้นมีสาระธรรมตี้ซ่อนอยู่ในหัวเรื่องธรรมแต่ละเรื่องแต่ละเรื่องเนาะ ก่อนอื่นตี้เฮาจะได้เทศน์ธรรมฟังธรรม ก็ขอจวนเจิญศรัทธาญาติโยมตี้อยู่ตางบ้านก็ดี ขับรถก็ดี เพราะวันนี้เป๋นคืนวันศุกร์ บางตี้บางคนอาจจะเดินทางกลับบ้านกลับจอง ก่อนจะได้ฟังเทศน์ฟังธรรม ก็ปากั๋นไหว้พระไหว้เจ้าก่อนเนาะ อิมินา สกาเลนะ พุทธัง อภิปูชยามะ อิมินา สกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ค่ำคืนนี้จะได้แสดงพระธรรมเตสนา ค่ำคืนนี้จะได้แสดงพระธรรมเตสนาตี้วัดของอาตมาภาพวัดธาตุคำ อำเภอเมืองเจียงใหม่ได้ใจ๊เทศน์ในก๋างพรรษานี้ หรือว่าพรรษานี้เนาะ จื้อว่ามณีจันตะกุมารไขแสง มณีจันตะกุมารไขแสง เป๋นสาระธรรมบ่าเก่า เป๋นสาระธรรมพื้นบ้านของล้านนา ตี้หยิบยกเอาชาดกเรื่องของพุทธเจ้าตี้ก่อเกิดในพุทธกาลก็ดี ก่อนพุทธกาลก็ดี มาแสดงธรรมหื้อศรัทธาญาติโยม เปื้อจะได้ฮู้หลักธรรมต่างๆ ขององค์พระสัมมาสัมพุทธเจ้าเนาะ ต่อไปเปื้อบ่เป๋นก๋านเสียเวลา อาตมาภาพจะได้แสดงพระธรรมเตสนา หื้อศรัทธาญาติโยมต้านสาธุชนตี้ฮับชมฮับฟังอยู่ต่างบ้านต่างจอง คืนฝนตกพรำๆ เปื้อหื้อได้ ก่อนตี้จะเข้าหลับเข้านอน หื้อได้เป๋นมงคลเป๋นมังคละกับต๋นกับตั๋วเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กามาวิรันติ กัตตะปันติ อิตัง สัทธากัมปิลาวัตถุหิม อุปานิสายา นิโคทาราเม วิหารติ ยะโสธรา ปิมปาราหุละมาตา สหปฏิ ตัวอารัพภะกะเทสิ สาตะโว ฟังละ ฟังละ สุตุจานะนา ตุผู้ตี้เข้ามาสู่อาราม ตลอดเถิงศรัทธาญาติโยมตี้ได้ฮับชมฮับฟังตางไลฟ์สดตางเฟซบุ๊กก็ดี ตลอดเถิงธรรม ฟังธรรมตางสถานีวิทยุก็ดี ด้วยใจ๋งามจื้นจ้อยฟังตี้ถ้อยธรรมมาเตสนาอันพระพุทธาตี้ไว้สำแดงไว้ ใค่เป๋นกำใค่ฟัง เข้าใจ๋จ๋ำจื้อไว้ จักเป๋นไม้ไต้ส่องนำ มือซ้ำ นางนาคยโสธรา ราชปิมปา ผู้ทรงลักษณะอันเลิศ มีสัจจะประเสริฐกับใจ๋ บ่ใจ้มีแต่ในปางนี้ยิ่งนัก แม่นจาติก่อนกี่หมื่นมาเล่า สองลานี้เล่า ปิยะเฝ้าใฝ่เฟือง มีสัจจะแป๋งแก่นมั่น กล่าวเต้านั้นแล้ว พระหมู่ข้าเจ้าใค่ฮู้เรื่องเก่าอดีตกาลตี้ปรากฏ แก่พระพุทธเจ้า อันหมู่ตูข้านั้นบ่ปรากฏหัน ยามนั้นภควาต๋นผ่านแผ้ว ได้ยินแล้วซึ่งกำอารา อยู่ยังเมืองปาราณสี แห่งห้องมเหสีนาคน้อง จื้อว่ากองแสงเป๋นตี้แป๋ง ใจ๋จื้นนางสนม 60,000 เป๋นบริวาร เป๋นนิจก๋านบ่ขาด กาวินต้าวราชสุขเกษมศรี โดยกัญญานารีหกหลายหมื่น หื้อความจุ่มจื้นหลายสะบัน ลางพ่องก็คำ ลางพ่องก็ฟ้อน ดังสะลึดหย่อนตี๋นมือหัตถาเถิง ดุริยาดนตรีห้าประก๋าน ห้าประก๋านบ่ละเล่น ถวายเป๋นตี้สุขสบายล้ำเลิศ ปราสาทประเสริฐแห่งพระยาปจิตริศนา ด้วยแก้วงามเลิศแล้วเรืองไล ประดับสุวรรณไหววาวาด ก๋านและวาดแก่ต๋าตุ๊กเวลา บ่ก้ายบ่แหนงหน่ายเนื้อ บ่แหนงหน่ายบุญเรือง เต้าเสวยเมืองโดยชอบ ประกอบด้วยราชธรรม 10 สิ่งเป๋นประจ๋ำ บ่ละตานะศีละภาวนา เป๋นนิรันดร์มาบ่ขาดต๋ามประเวณี เต้าราชตังหลายอันสืบสายมาแต่ก่อน บ่หื้อวิดว่อนตางใด มีเสนาใจ๋แวดล้อมแห่ แลนแห่ล้อมเป๋นบริวาร เสนาหารองอาจ ก๋ำลังแลเต่าจ๊าง ก๋ำลังแรงเต่าจ๊าง และมีผญาปัญญามากกว่าแสน เสนาเต้าราชเสริมอำนาจละวายเรื่อง อันว่าเมืองปาราณสีนั้น อาณาเขตคันเหลือกำหนด ประกอบด้วยชนบทบ้านนอก ประจันตะคอกนิกาม จดจื้อต๋ามเหลือแล เขตเมืองแผ่ไปไก๋ เป๋นตี้ละเมาเอาใจ๋ แต่เล่าอุดมด้วยข้าวเหล้าจิ๊นป๋า อาหารข้าวเปือกข้าวสาร และเครื่องยองเต๋มตุ๊กห้องตุ๊ก ปาย สิ่งก๊าขายก็มีมากหลวงหลาย บ่อึกกั๋นอยากหากเหลือกิ๋น จาโลดดินดีล้ำยิ่ง ฝนฟ้ายิ่งตกลงมาต๋ามฤดู เวลาบ่คาด โดยอำนาจแห่งเต้ากาวิน ปกครองนาแผ่นดินโดยจอบ ประกอบโดยราชธรรมเป๋นประจ๋ำบ่ขาด กาวินเต้าราชและนางกองแสงจ๋ำเริญแฝง สุขยิ่งวันเวลาลิ่งไหลไป เมินเหลือใจ๋ แต่เฮาเต้าบ่มีลูกเต้าญิงจาย ไว้สืบสายไปหน้า เสนาไฟฟ้าประจาตุ๊กแห่งหนในนาคราชมีเสนา อาจเป๋นประธานหันบ่เป๋นก๋าน เขาก็นัดกั๋นมาสู่โฮงหลวงพญาแห่งหั้น ผู้เป๋นหัวหน้ากล่าวจาไข จักเยียะสันใด ปี้น้องนาคราชเต๊ตอง เฮาลาสมเด็จพระราชาธิราชกับนางนงนาคกองแสง อันเป๋นตี้แป๋งลมเกล้า แห่งเฮาข้าเจ้าตังหลายบ่มีลูก ราชาตี้นั้น หลายอดเอาไต่เตียวจรมาเถิงป่องเบญจ เสียงดังขนาดเป๋นกำจายะตุภะวังวาอัน ว่าสามตังนั้นอยู่สันดี พระจอมธานีหน่อเต้าได้ยินกำกล่าวตังหลาย เต้าก็ฟันฝ่ายเตียวต้องไขสีหะป่องเบญจรหันคนสะลอน หลายหลากเต้าก็ออกปากไขจาว่า ดูกะลาไฟฟ้า ตุ๊กถ้วนหน้าปากั๋นมาเป๋นอันนักหนาสันนี้ อุทะคุมีนั้นเนืองหรือว่าเฮา เสวยเมืองบ่จอบผิดประกอบประเวณีแห่งพญาต๋นดี ในเมื่อปางก่อน หมู่ต้านจึงเดือดร้อนเดินขบวนมาเหมือนนั้นเสนา อามาตย์จึงอภิวาททูลสาว่า ข้าแต่พระราชาเป๋นเจ้า องค์พระเจ้าเสวยเมืองเป๋นเจ้า ตี้รุ่งเรืองแต่เล่าเปิงใจ๋หมู่ข้าเจ้า เจ้าเมืองตี้หมู่ข้าเคืองในใจ๋ คือว่าพระเป๋นเจ้า เจียงจั้นบ่มีปุตตาสืบนา กาละลาเมืองมิ่งแม่นบุญขอนลิงหมดเสี้ยงไป พระจอมใจ๋สู่ฟากฟ้าหมู่ตูข้าเจ้าประจา จักได้ไพร่มาปกครองหมู่ตูข้า จึงเข้ามาหาเปื้ออาราธนา พระบาทหื้อสองเต้าราชปรารถนา หื้อได้บุตราบุตรีลูกเต้า ไว้สืบเจียงเจ้าราชวงศา เป๋นตี้เปิ้งปาผู้ข้าไป ไปนาบ่ไกลกากาวินพญาต๋น พระ านแผ้วได้สลับแล้วกำจา จึงมีคาถาไขกล่าวถ้อย ว่าดีบ่น้อยเรื่องกำเคือง เฮาจักหื้อนางเมืองและสนมนาถตังมโนมาตร ปรารถนาหื้อได้บุตรีบุตราผู้ประเสริฐ มีบุญล้ำเลิศเกิดมาแล้วก็หื้อ เสนาองอาจประชาราษฎร์ตังหลาย หื้อฝันฝ่ายปิ๊กคืนสู่ในตี้อยู่แห่งเขาแล้วพระองค์ เฮาธิราชก็หื้อนางนาคกองแสง เรียกสนมนางแปง 60,000 นาง จ้วยจื้นพนมงา หื้อปากั๋นมาเข้าเฝ้าแล้ว พญาเจ้าก็เจียงจ๋าว่า ดูรากัญญา เหยมวลหมู่มีนางกองแสงเป๋นเก๊า จุ่งฟังเฮาหื้อนางตังหลาย เอาใจ๋ใส่ตั้งใจ๋ไว้โดยดี อาบน้ำขัดสีจำระเนื้อในก๋างละเมื่อเจ๊าปัดจุดสมัย หื้อหมดใสผ่องแผ้วประดับด้วยแก้วหมู่อาภรณ์ สะอาดบวรด้วยฟ้าผิวผ่องเนื้ออลังก๋าร หื้อปากั๋นสมาทานศีลห้าตุ๊กถ้วนหน้าหมู่กัญญา หื้อผุยพายบุปผาลาดวงดอกและข้าวตอกดอกไม้ปู๋จา ปู๋จาอย่างเตวดาอารักเขต แล้วก็หื้อตั้งจิตเจตปรารถนาหื้อได้ปุตติปุตตาลูกเต้าหื้อมาเกิดกับเจ้าปฏิสนธิ แม่นว่านางคนใด ได้ลูกเฮาจักปกปูกขึ้นเป๋นดี คือเป๋นมเหสียศใหญ่ หมู่นางก็กราบไหว้สะสานปีตินักหนา บังเกิดหวังได้ลูกประเสริฐกับต๋น แล้วตุ๊กคนตุ๊กผู้ก็กลับสู่ยังตี้อยู่อาศัยปาลุนไปต่อจากนั้น นางตังหลายสนมก็มาสมาทานเอาศีลห้าประก๋านเป๋นเก๊า ยามเมื่อเจ๊าก่อนสุริยะสาย ตวยข้าวตอกดอกไม้ ฟุยฝ่ายออกไหว้นบน้อมไหว้ปู๋จายังเตวบุตรเตวดา ต๋นล้ำเลิศปรารถนาลูกประเสริฐกับต๋นกับตั๋ว ปันว่าจอมนางเตวีต๋นใหญ่เป๋นตี้ฮักแก่นางตังหลาย เป๋นตี้โผดผายแก่ต้าวราช เพราะมีก๋องวัดบ่ขาดกับพญา ประกอบกับมีโสมสรีเหล่าลางามเลิศ มีผิวพรรณประเสริฐดังสุวรรณา อาก๋ารกิริยาเตียวต้องเป๋นตี้น้าวหน่องหัวใจ๋ ผู้จ๋าปาสะไหลก็ม่วนเล็งเล็บล้วนก่อมกลมมาเกลาเป๋นตี้ละเมาเอาใจ๋จื้นซัว นางลุกขึ้นกำจำระก๋ายก่อนสุริยะสายส่องฟ้า นุ่งเสื้อผ้าไล่ละต๋าจวนกั๋นมา ปากั๋นมายกมือตั้งเหนือหัว แจบเจียมตั๋วกราบไหว้พระ ดังใจ๋แขดตั๋วติสะแปด ตั๋วแขดคงตั๋วสมาตาน องค์ศีลห้าตั๋วสัจจะวาสุนัน ตูเตวะดูราเตวดาตุ๊กผู้จุ่งฟังกำผู้เล่าลา แม่นว่าศีลา แม่นว่าสีสิกขาแห่งข้านี้บริสุทธิ์เต็ม สืบวงศาแห่งข้าต่อไปไปหน้าโดยปรันแล้ว ด้วยเตจะศีลอันผ่องแผ้ว แห่งนางแก้วกองแสง เกิดอานุภาพแรงเหลือขนาด ร้อนหินอาจศิลา แห่งพญาอินทร์ก๋ายเป๋นก้อนหินอันร้อนเอา ติดอาอินตาเจ้าฟ้าขุนสวรรค์ ปอสะดุ้งเล็งติพระเนตรหัน โลกห้องไฟยังของผาถนาแล ก็เล็งหันยังนางกองแสงอัครราช มีกำมุขมาศผาถนาว่าใค่ได้ ปุตตาผู้ประเสริฐ หื้อบังเกิดในกำพร้าขุนอินตา เจ้าฟ้าก็ฝายแผ่หน้า เล็งหาเตวบุตราในเตวโลก ต๋นจักวิโยคจากสวรรค์ก็เล็งหัน ปรารถนาว่านิมนต์เจ้า ว่านิมนต์ไปเอาจาติปฏิสนธิในเมืองคนแห่งห้อง เข้าไปสู่ต๊องนางกองแสงอันเป๋นเมือแป๋ง ว่าราชบ่หื้อขาดยังปารมีในเมือปาราณสีแห่งนั้น เมื่อนั้นโพธิสัตว์เจ้าก็ฮับมานิมนต์แห่งอินตาเจ้าฟ้าว่าเตวะข้า เตวะข้าแค่อาเตวะข้าแด่ขุนอินทร์ ข้าจักเมืองสู่เมืองดิน ต๋ามกำว่าต้านอย่าได้ละข้าหมองได้ปา เมื่อมีตุ๊กข์หลายบังเกิด เต้าผู้เลิศพญาอินทร์ ฮู้ว่าโพธิสัตว์จักลงเมือดินลุ่มฟ้า เต้าก็จึงเซาะหาเซาะว่าลงมานำรัตนาดวงแก้วสองลูกนั้นแล้ว แผ้วพลันมีวรรณา อันเขียวดังเมฆเป๋นแก้วเอกเลิศโลกา กำลงมาสู่โลกใต้ ยามเมื่อจักใก้ปัจจุสมัยวางลงแล้ว ในมือนางนาคอินตาธิราช ใค่จาว่าดูกะละนางผ่องแผ้ว จุ่งกำเอาแก้วนี้หื้อดี พญาอินทร์ก็หนีหายจากตัดตี้นั้น ภาคเมือสวรรค์ ยามเมื่อนางหันยังแก้วสองลูกนั้นแล้ว เมื่อใดโพธิสัตว์เจ้าก็เสด็จเข้าสู่ต๊องแม่ในกาละนั้นแต๊ดีหลี เมื่อนางเตวีตื่นแล้ว ก็ยังหันนาแก้วอยู่ในมือเบื้องขวา ถือมันละวายตี้คืนนั้นรุ่งเรืองมา พญานางอนงนาคจำนาละ ตุนสะอาดแล้วก็ลีลาไปไหว้พญาจอมเหง้าไทย แล้วบอกเล่ายังแก้วรัตนาตั้งสุดตั๋วราชาจอมเจียงจันทน์ ได้ยินอย่างอั้นอันสะใจ๋จอมพระทัยหน่อเต้าก็จมจื้นยาวยินดี จึงไขวจีกล่าวถ้อย ว่าดูรานางนาคน้อยจุ่งฮักษายังกับพระต๊องแห่งเจ้านางหน่อเนาก็ยออัญจุลีว่าสาธุดีๆ แต่เล่าข้าจักเฝ้าฮักษานับแต่วันนั้นมาเป๋นเก๊า นางก็เฝ้าถนอมดีบ่หื้อลาคีมาต้องต่ำปาต้องฟองเฟือน จ๋นแผว 10 เดือนมารอดก็ประสูติลูกแก้วโอรสาเป๋นกุมารา ต๋นสะอาดมีผิวพรรณพิราชลักษณะดี ต๋าเขียวดังมณีลูกแก้ว มีก้าเลิศแล้วอนาคา เมื่อนางพญาเกิดลูกเต้าได้เดือนนึ่งเล่าเป๋นประมาณ ส่วนว่าพญาผู้บาน ต๋นป้อมีเปียธิก็เป๋นลายเสี่ยงจีวิตต๋ายจากโลกลาสู่ฟากฟ้าลักกะ สู่ฟากฟ้าสักกะไลสนมนางในแห่งเจ้า เป๋นตุ๊กข์โศกเศร้าเวทนา ใจ๊แตนป้อสมบัติก็ถมทองนางงามตังผองมีมาก แม่นี้หากนำมา หื้อเจ้าขวัญต๋าลูกไท้เลือกเอาได้ต๋ามใจ๋ ขออย่าได้จากแม่หื้อตุ๊กข์โศกแต๊หลายตี้ นางราชเตวีฮ้องร่ำไห้บ่ปุงป่อยได้ละวาง ก็มีวันนั้นนั้นแลนา มณีจันตะกุมารจะตัง นิทธิตัง ขิยากล่าวฮ้องมณีจันตะกุมารไขแสงผูกถ้วนต๋นก็บังคมสมมาเล่นเสน ศรัทธาญาติโยมตังหลาย อาตมาต้องรีบแลนะ ต้องรีบเร่งเตียวธรรมหื้อเร็วกว่าเดิมหน่อย ด้วยเหตุว่าเวลาใก้จะหมดเนาะ ธรรมเรื่องมณีจันตะกุมารไขแสง ศรัทธาญาติโยมตังหลาย เป๋นเรื่องตี้เกี่ยวกับจาติก่อนเก่าของพระพุทธเจ้า จาติก่อนเก่าของพระพุทธเจ้า ก่อนตี้จะได้มาเสวยชาติเป๋นเจ้าชายสิทธัตถะ พระพุทธเจ้านี่ก็ได้ไปเกิดหลายจาติ เปิ้นถึงฮ้องว่าพระเจ้า 500 ชาติ ชาตินึ่งนั้นได้ไปเกิดเป๋นเจ้ามณี เจ้ามณีจันตะกุมาร ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็โดยเหตุว่า ณ เมืองปาราณสี เมืองปาราณสีเนี่ยมีพระเจ้าต๋นนึ่ง มีพระเจ้าต๋นนึ่งเป๋นพระเจ้าตี้อยู่ในทศพิธราชธรรม ก็คือธรรม 10 ประก๋าน อยู่กับมเหสีกู้ใจ๋ อยู่กับมเหสีกู้ใจ๋ของเปิ้น ศรัทธาญาติโยมตังหลาย ก็อยู่มาเมิน อยู่มาเมิน เมินไป เมินไป แต่ด้วยเหตุว่าอยู่เมินแต๊ แต่บ่มีลูกบ่มีเต้า บ่มีลูกบ่มีเต้า บ่ฮู้เยียะจาใด นางสนมก็มี 60,000 คน แต่บ่มีลูกตวยสักคน เลยบ่มีคนสืบบ้านแตนเมือง พระสกนิกรศรัทธา เจ้าบ้านเจ้าเมืองก็ปากั๋นกั๋วเนาะ ปากั๋นกั๋ว กษัตริย์เฮายังบ่มีลูกบ่มีเต้าเยียะจาใด ก็ปากั๋นมาแวดล้อมเมือง ขอเต๊อะ ขอหื้อพระราชานี่ปากั๋นเอาลูกเอาเต้าเหียเต๊อะ บ้านเมืองจะได้ร่มเย็น จะได้มีคนสืบบ้านแตนเมือง พระราชาก็ เยียะจาใดดี เลยไปปรึกษากับอำมาตย์เสนาตังหลาย อำมาตย์เสนาตังหลายก็ อั้นก็ฮ้องมเหสีเก๊ากับนางนาคสนมมา 60,000 คนเนี่ย มาอู้มาจ๋าเยียะจาใด ก็เลยเยียะต๋ามแบบเบาโบราณของคนบ่าเก่าว่า ถ้าแม่ญิงคนใดอยากมีลูกมีเต้า หื้อฮักษาศีล หื้อฮักษาศีลห้าเน่อ คนใดฮักษาศีลห้าปุ๊บ คนนั้นจะมีบุญได้ลูกได้เต้า ว่าญิงว่าจาย บ่ากองขอปุ๊บบุญนั้นก็ฮับทราบเถิงพญาอินทร์ พญาอินทร์ฮู้ปุ๊บก็จะเอาลูกหื้อนางละ อันนี้อาตมาอู้แบบเร็วๆ เนาะ เดี๋ยวเวลาจะหมด เวลาตี้ถ่ายทอดสดจะหมด แต่เวลาตี้ไลฟ์สดเนี่ยยังมีเวลาอู้อยู่ แต่เวลาตี้จะถ่ายทอดสดออกทางสถานีวิทยุเนี่ย มันจะหมด มันจะหมด 5 ทุ่มเนาะ ศรัทธาญาติโยมตังหลาย ก็เลยสรุปย่อๆ นางมเหสีเก๊านั้น มเหสีเก๊านั้นก็ขอแก่พญาอินทร์ว่า อู้ ข้าเจ้า ข้าแต่เจ้าฟ้าพญาอินทร์ วานอินทร์วานพรหม วานอินทร์วานพรหมเต๊อะ ขอหื้อข้าเจ้าเนี่ยได้ลูกสักคนเต๊อะ จายก็ดี ญิงก็ดี ขอหื้อได้เต๊อะ พญาอินทร์ฮู้ปุ๊บก็เลยอู้ว่า อ่ะ ต๋อนนี้ก็มีต๋นบุญต๋นนึ่งเป๋นโพธิสัตว์จะลงไปเกิดละ จะลงไปจุติละ อยู่สวรรค์จั๊นดาว อยู่ดาวดึงส์กะ อยู่ตุสิตากะ กับพระอินทร์ก็ไปหา ไปหาก็บอก ขอโพธิสัตว์เจ้าไปเกิด ไปเกิดกับแม่เจ้า ไปเกิดกับแม่เจ้ากำเน่อ ขอไปเกิด ขอไปเกิดกับแม่เจ้ากำเต๊อะ แม่เจ้าเมืองปาราณสีเนี่ย ขอไปเกิดกับแม่เจ้าเมืองปาราณสีเต๊อะ ว่าถ้าไปเกิดเนี่ย ข อหื้อไปจ้วยกั๋นสร้างบุญสร้างบารมี ไปจ้วยกั๋นสร้างบุญสร้างบารมี ไปจ้วยกั๋นสร้างบุญสร้างบารมี ไปเกิดกับเมียของพระราชาจื้อว่าเจ้านางกองแสง บ่ากองไปเกิดปุ๊บ นางก็หลับฝันอยู่ว่า เออ พญาอินทร์นี่เอาแก้วเอาแสงมาปั๋นหื้อ ใส่มือข้างซ้ายแก่น มือข้างขวาแก่น สะดุ้งตื่น เออ ไปเล่าหื้อผัวฟังว่า โอ้ พระราชาก็ดีอกดีใจ๋ว่าเฮาจะได้ลูกเนี่ยกา ถัดนั้นมาเหมือนศรัทธาญาติโยมตังหลาย เจ้านางกองแสง ด้วยเหตุว่าฮักษาศีลห้าบ่ขาด ภาวนาทุกค่ำเจ๊า ก็ได้เกิดต๊อง ก่อกำเนิดปฏิสนธิลูก ปุตตาปุตตีก็ดี ก็เลยเกิดลูกออกมาเป๋นกุมารน้อย จื้อว่าเจ้ามณีจันตะกุมาร เกิดได้เหมือนป้อเจ้า ก็ได้มาต๋ายเหีย พระราชาองค์เก่าก็ได้มาต๋าย เกิดได้เดือนป๋าย 2 เดือนก็มาต๋ายละลูกน้อย เออ นางกำฮู้เยียะจะใด คนจาวบ้านจาวเมืองนางสนมก็ปากั๋นไห้ ปากั๋นร่ำร้อง ปากั๋นไห้ ปากั๋นร่ำร้องว่า เออ เป๋นจะใดบ้านเมืองเฮา บ่าเดี่ยวเนี่ย เมืองพาราณสีของเฮานี่บ่มีกษัตริย์ปกครองนี่จะเยียะจะใด เขาก็หื้อนางกองแสง เจ้านางกองแสงน่ะ ปกบ้านครองเมืองมาจ๋นเถิงกุมารน้อย กุมารน้อยก็คือเจ้ามณีจันตะกุมาร ได้อายุ 16 ปี๋ ก็เลยจะขออัญเจิญเจ้ากุมารเนี่ย ขึ้นครองราชย์เป๋นพระราชา ขึ้นครองราชย์เป๋นพระราชา แต่เสนาอามาตย์ก็มาคิดแหมเหมาะว่า เออ ก๋านตี้จะขึ้นครองราชย์เป๋นพระราชาได้นี่ จะหื้อมันครบมันถ้วน จะหื้อมันสมบูรณ์แบบ พระองค์จะต้องแต่งงานก่อน จะต้องมีพระมเหสีคู่ก๋ายก่อน จะต้องอภิเษกสมรสก่อนเนี่ย ก็เลยบอกแม่เจ้ากองแสงนี่ว่า เออ ต้องหาลูกสะใภ้หื้อเจ้ามณีจันตะก่อนเน่อ ขึ้นจะขึ้นครองเมืองได้สมบูรณ์แบบ เจ้าแม่กองแสงก็เลยบอกหื้อเสนาอามาตย์ตังหลาย ป่าวบ้าน ป่าวบ้านป่าวเมือง ป่าวบ้านกองเมือง ตึงลูกเสนาอามาตย์ก็ดี ลูกป้อก๊าวานิชก็ดี ลูกคนทั่วไปก็ดี ป่าวกั๋นมานักๆ ว่า เออ แหมบ่เมินเน่อ จะมีก๋านคัดเลือกคัดตั๋วหื้อแม่ญิงน่ะ ลูกสาวของบ้านใดก็ต๋าม บ้านใดเมืองใดก็ต๋าม มาเป๋นมเหสีกู้ใจ๋ของว่าตี้เจ้าเมืองพาราณสี เมื่อเถิงวันนั้นปุ๊บ ก็ปากั๋นเอาลูกมาหื้อเจ้ามณีจันตะเลือก เจ้ามณีจันตะหันปุ๊บก็บ่ถูกใจ๋ คนใดก็บ่ถูกใจ๋ คนใดก็บ่ถูกใจ๋ บ่ชอบสักคน แม่ญิงในบ้านในเมืองนั้น บ่ชอบ บ่ชอบแม่ญิงอีก ก็เลยขอกับแม่ว่า แม่ญิงหมู่นี้บ่ใจ้ บ่ใจ้คนตี้หม่อมฉันชอบเตื้อ หม่อมฉันขอไปเซาะหาเมียคนเดียวดีกว่า ขอไปเซาะหาภรรยาคนเดียวดีกว่า หม่อมฉันเจื้อว่ามันต้องมีบุญต่อกั๋น หรืออู้ง่ายๆ ว่า คือมีบุพเพสันนิวาสต่อกั๋น ก็เลยขอแม่เจ้าว่าจะออกไปเซาะหาเมียคนเดียวเน่อ แม่เจ้าก็บ่ฮู้เยียะจะใด ห้ามจะใดก็บ่ได้ เจ้ามณีจันตะก็ขอ และธรรมเรื่องนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้คือสรุปเรื่องด้วยย่อๆ สุดๆ เลย เพราะเวลาจะหมดเนาะ ในธรรมเจ้ามณีจันตะไขแสงนี่ ในธรรมเตสนาผูกถ้วนนึ่งนี่ มีสาระธรรม หรือมีข้อคิดธรรมว่า เรื่องของศีล เรื่องของศีลห้า ศรัทธาญาติทั้งหลาย เรื่องของศีลห้า คนบ่าเก่าเนาะ มีความเจื้อว่า คนใดถ้านุ่งขาวห่มขาว รักษาศีล ทำตั๋วหื้อบริสุทธิ์ผุดผ่อง คนนั้นจะสามารถตั้งครรภ์ได้ จะสามารถท้องลูกได้ เพราะคนนั้นยึดถือในศีล ในภาวนา ในทาน ดังนั้นหลักธรรมในหัวข้อนี้ก็คือก๋านรักษาศีล ศรัทธาญาติโยมตังหลาย ใผอยากได้ลูกดี อยากได้ลูกดี อยากหื้อมีลูกเป๋นเตวบุตรเตวดามาเกิด มีลูกเป๋นพระโพธิสัตว์มาเกิด หรือว่ามีลูกเป๋นต๋นบุญมาเกิด หื้อปากั๋นรักษาศีล เจริญภาวนาและหมั่นหื้อตาน ต๋นบุญ ผู้มีบุญ ผู้ ผู้มีบารมี ก็จะมาเกิดกับตนกับตั๋วเนาะ ศรัทธาญาติโยมเนาะ ดังนั้นในค่ำคืนนี้ อาตมาภาพ พระปลัดธันวา ก็ได้แสดงพระธรรมเตสนาเรื่องมณีจันตะกุมารไขแสงผูกถ้วนนึ่งได้จบลงแล้ว หวังว่าศรัทธาญาติโยมจะได้ฟังธรรมเตสนาแบบพื้นเมือง เป๋นตี้ละเมาเอาใจ๋ หากว่าบ่ม่วนบ่นันประก๋านใด อาตมาภาพก็ขอสุมาอภัยตวย ก็ขอหื้อศรัทธาญาติโยมทุกคนทุกท่านในค่ำคืนนี้ ได้อยู่ดีมีสุข มีความสุขความเจริญ กึ๊ดหวังสิ่งนึ่งประก๋านใด หื้อพลันสำเร็จทันอกทันใจ๋ทุกสิ่งทุกประก๋านเน่อ อาตมาภาพก็ขอเจริญพรแก่ศรัทธาญาติโยมทุกคนทุกท่านเน่อ